صدق الله العظيم. އަދަކީ ވަރަށް ވެސް އުފާވެރި ދުވަހެއް. ދިވެހި ޖުމްހޫރީ ތާރީޚުގަ ވަރަށް ޚާއްޞަ ދުވަހެއް. މިއަދު ރައްޔިތުންގެ މަޖިލީހުގޭގަ ބޭއްވޭ ރަސްމިއްޔާތަކީ، ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ރިޔާސަތުގެ ހަވަނަ ދައުރަކަށް ވަރަށް ތަނަވަސް އަޣްލަބިއްޔަތަކުން ރައްޔިތުން ހޮވުމާ ގުޅިގެން، އެމަނިކުފާނު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާކުރުމަށްޓަކާ ބޭއްވޭ ޚާއްޞަ ދަރުބާރު. މި ދަރުބާރަށް ވަޑައިގެން ދެއްވުމަށްޓަކާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ދިވެހި ރައްޔިތުންގެ ލޮބުވެތި ޒަޢީމް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް އަރިހަށް އަޅުގަނޑު މަރްޙަބާ ދަންނަވާ ޝުކުރު އަދާކުރަން. އަޅުގަނޑު މަރްޙަބާ މި ދެންނެވެނީ ވަޑައިގެން މި ތިއްބެވި ޢިއްޒަތްތެރި ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންގެ ފަރާތްޕުޅުން. އެ މެމްބަރުންގެ ހިތްޕުޅުގަ މަނިކުފާނާ ދޭތެރޭގަ އުފެދިފައިވާ ލޯތްބާ ޤަދަރު އިޙްސާސް ކުރަމުން. އާދެ، 2003 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހުން ފެށިގެން ކުރިއަށް އޮތް 5 އަހަރު ދުވަހަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ޤާނޫނީ ހަމަތަކުގެ މަތީން އިންތިޚާބުވެފައިވާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ޤާނޫނު އަސާސީގެ 36 ވަނަ މާއްދާގަ ބުނެފައިވާ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ޤާނޫނީ ހުވާކުރުމަށް އެދި ދަންނަވަން. ހުވާލައިދެއްވާނީ އުއްތަމަ ފަނޑިޔާރު ފަޟީލަތުލް އުސްތާޛު ޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހީމް. އަހުރެން، بسم الله الرحمن الرحيم. އަހުރެން މައްޗަންގޮޅީ ކާމިނީގޭ، މައްޗަންގޮޅީ ކާމިނީގޭ، އައްޝައިޚުލް މަރްޙޫމް ޢަބްދުލް ޤައްޔޫމް އިބްރާހީމްގެ މައުމޫން ޢަބްދުލް ޤައްޔޫމް، އައްޝައިޚުލް މަރްޙޫމް ޢަބްދުލް ޤައްޔޫމް އިބްރާހީމުގެ މައުމޫން ޢަބްދުލް ޤައްޔޫމް، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ، ދިވެހި ރައްޔިތުންގެ އަސާސީ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާ، ދިވެހި ރައްޔިތުންގެ އަސާސީ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާ، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާ، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް، ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ އެކު، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ އެކު، އަދާކުރުންމަތީ ދެމިހުރުމަށް، އަދާކުރުންމަތީ ދެމިހުރުމަށް، މާތް ﷲ ގަންދީ ހުވާކުރަން. މާތް ﷲ ގަންދީ ހުވާކުރަމެވެ. މޭޒުކޮޅުމަތީގަ ރައީސުލްޖުމްހޫރިއްޔާ އިށީނދެވަޑައިގަންނަވާ ތަނުގަ އެއް މުޞްޙަފް އަދި ތިން ފޮތް، ދިވެހިރާއްޖޭގެ ޖުމްހޫރީ ޤާނޫނު އަސާސީ ތިން ބޭފުޅުންނާ ދިމާގަ ބާއްވާފައި މޭޒުކޮޅުމަތީގަ، އަދި ހުވާގެ ޢިބާރާތް ލިޔެފައިވާ ތިން ލިޔުން، އަދި ހަމައެއާއެކު މޭޒުކޮޅުމަތީގަ ތިން ގަލަންކޮޅުވެސް ބާއްވާފައި މިއީ ސޮއިކުރެއްވުމަށްޓަކާ. އަދި މޭޒުކޮޅުމަތީގަ ތިން ނޯޓު ފޮތް، އަދި ޖަލްސާގެ ތިން އެޖެންޑާ.